މިއީ ހަމައެކަނި އަލްޖުމުޢާ ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމޭ. ރަސްވަންތަ، ޠާހިރުވަންތަ، ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ﷲއަށް އުޑުތަކާއި ބިމުގާ ވާހާ ތަކެއްޗެއް ތަސްބީޙަ ކިޔަތޭ. އުއްމިއްޔުންގެ ތެރެއަށް އެއުރެންގެ ތެރެއިން ރަސޫލަކު ފޮނުއްވީ އެކަލާނގެ، އެކަލާނގެ އާޔަތްތައް އެއުރެންގެ މައްޗަށް އެކަލޭގެފާނު ކިޔަވާ ދެއްވަތޭ. އަދި އެއުރެން ޠާހިރު ކުރައްވަތޭ. އަދި ފޮތާއި ޙިކްމަތް އެއުރެންނަށް އުގަންނާ ދެއްވަތޭ. އޭގެ ކުރިން އެއުރެން ތިބީ ފާޅުވެ ބަޔާންވެގެންވާ އުރެދުމެއްގާކަން ކަށަވަރޭ. އަދި އެކަލޭގެފާނު ފޮނުއްވީ އެއުރެންގެ ތެރެއިން އެހެން ބައެއްގެ ގާތަށްވެސްމެ. އެއުރެންނީ އެއުރެންގެ ތެރެއަށް އަދި ނާންނަ ބައެކޭ. އަދި އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. އެއީ ﷲގެ ފަޟްލުވަންތަކަމެއް. އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް އެކަލާނގެ އެކަން ދެއްވަތޭ. އަދި ﷲއީ ބޮޑުވެގެންވާ ފަޟްލުވަންތަކަމުގެ ވެރި ރަސްކަލާނގެ. ތައުރާތަށް ޢަމަލު ކުރުމަށް އަންގަވާފާ ވަނިކޮށް، ދެން އެއާ އެއްގޮތަށް ޢަމަލު ނުކުރި މީހުންގެ މިސާލަކީ، ފޮތްތަކެއް އުފުލާ ޙިމާރުގެ މިސާލެއް. ﷲގެ އާޔަތްތައް ދޮގުކުރި މީހުންގެ މިސާލުގެ ހުރި ނުބައިކަމާއި. އަދި އަނިޔާވެރި ބަޔަކަށް ﷲ ތެދުމަގެއް ނުދައްކަވަތޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އޭ ޔަހޫދީވި މީހުންނޭވެ! ﷲގެ ޙަޟްރަތުގާ އެހެން މީހުން ފިޔަވާ ގާތް ބަޔަކީ ތިޔަބައިމީހުން ކަމުގާ ތިޔަބައިމީހުން ހީކުރާ ނަމަ، ފަހެ ތިޔަބައިމީހުން މަރުވުމަށް އެދިބަލާށި. ތިޔަބައިމީހުންނީ ތެދު ބުނާ މީހުން ކަމުގާ ވާނަމޭ. އަދި އެއުރެންގެ އަތްތައް އިސްކުރި ނުބައި ޢަމަލުގެ ސަބަބުން ދުވަހަކުވެސް އެއުރެން އެކަމަކަށް ނޭދޭނެތެ. ﷲއީ އަނިޔާވެރިން މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ކަލޭގެފާނު ވިދާޅުވާށި، ހަމަކަށަވަރުން އެކަމަކުން ތިޔަބައިމީހުން ފިލަން ދުވާ މަރު ދަންނާށި. ފަހެ އެ މަރު ތިޔަބައިމީހުންނާ ބައްދަލު ކުރާނެކަން ކަށަވަރޭ. ދެން ތިޔަބައިމީހުން ރައްދު ކުރައްވާހުށީ ނުފެންނަ ކަންތަކާއި ފެންނަ ކަންތައް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ ޙަޟްރަތަށޭ. ފަހެ އޭރުން ތިޔަބައިމީހުން ކޮށްއުޅުނު ކަންތަކުގެ ޚަބަރު ތިޔަބައިމީހުންނަށް އެކަލާނގެ އަންގަވާނެތެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ހުކުރު ދުވަހު ހުކުރު ނަމާދަށް ގޮވާލެވޭ ހިނދު، ފަހެ ﷲ ހަނދުމަ ކުރުމަށް އެބަހީ ޚުޠުބާ އަޑުއެހުމާއި، ނަމާދަށް ތިޔަބައިމީހުން ހިނގައިގަންނާށި. އަދި ވިޔަފާރި ކުރުން ހުއްޓާލާށި. ތިޔަބައިމީހުން ދަންނަ ކަމުގާ ވާނަމަ، އެގޮތް ތިޔަބައިމީހުންނަށް ހެޔޮކަން ބޮޑޭ. ފަހެ ނަމާދުކޮށް އަވަދިވެއްޖެ ހިނދު، ފަހެ ތިޔަބައިމީހުން ބިމުގާ ފެތުރިގަންނާށި. އެބަހީ ޙަޔާތުގެ މައިދާނަށް ނުކުންނާށި. އަދި ތިޔަބައިމީހުން ﷲގެ ފަޟްލުވަންތަކަމުން ދެއްވުމަށް އެދޭށި. އަދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ﷲ ހަނދުމަކުރާށި. އެއީ ތިޔަބައިމީހުން ދިންނަވާ ނަޞީބު ލިބުމަށްޓަކައި. އެއުރެންނަށް ވިޔަފާރިއެއް ނުވަތަ ކުޅިވަރެއް ފެނިއްޖެނަމަ، ކަލޭގެފާނު ކޮޅަށް ހުންނެވުމަށް ދޫކޮށްލާ، އެއުރެން އެކަންތަކާ ދިމާޔަށް ދުވޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ކުޅިވަރާއި ވިޔަފާރިއަށްވުރެ، ﷲގެ ޙަޟްރަތުގާވާ ދަރުމަ ހެޔޮކަން ބޮޑު. އަދި ﷲއީ ރިޒުޤު ދެއްވާ އެންމެ ހެޔޮ ރަސްކަލާނގެ.